พี่น้อง ตอนนี้มาตรงที่ที่เขาอะไรนะ ที่เขาบักอึใหญ่ของปีนี้ ไปเบิ่งว่าจะใหญ่เหมือนปีที่แล้วหรือเปล่า พี่น้องจ๋า ไปดูกันจ้า พี่น้องตื่นเต้นหลาย อุ้ย ลูกนี้ใหญ่มากเลยพี่น้อง เป็นจั่งใด๋เนาะพี่น้องจ๋า สำหรับในตอนนี้ก็จะเป็นตอนที่ 2 ของงานฟักทองยักษ์ที่เมืองคาสเตเล ประเทศเบลเยียมนะพี่น้องเนาะ ปีนี้ก็เป็นปีที่ 11 แล้วเด้อพี่น้องเด้อ ซึ่งในงานก็จะมีผลไม้พันไม้ ดอกไม้แปลกๆ แล้วก็มีอาหารให้ชิมกันพี่น้องจ๋า รวมไปถึงเม็ดที่เอามาขาย อันนี้คงจะเป็นแตงกวาพันธุ์แอฟริกาที่หาดูได้ยาก อันนี้คงจะเป็นพริก ขอบคุณที่กดไลค์กดติดตาม ยังไงก็ฝากกดอีสานวีซ่าช่องที่ 2 ช่องวิมกับเบิร์ด อยู่ที่การ์ดด้านบน เดี๋ยวไปชมกันว่าจะมีอะไรมาฝากกันบ้างพี่น้อง ไปชมกันเลยจ้า อุ้ย ซัมบอดี้ ผู้ใดอันหลุดวงหลุดมือไปละ หลายหน่วยเลยพี่น้อง เขาขายแอปเปิลด้วยนะพี่น้องนะ เขามีขายทุกอย่างเลย น่าสวยมากเลยนะ สวยเหมือนกัน มีขนมปัง ขนมปังจาก Wilde je daar stukjes om? จาก Ja. คูคัมเมอร์น่ะ เอ้ย ไม่ใช่ จากปุ้มๆ นะพี่น้อง นี่ อันนี้เป็นอันไว้ถ้ากินนะพี่น้องนี่ อันนี้เรากินได้ อันนี้เขาขาย 2 กิโล บักวอลนัทพี่น้อง นี่เยอะมากเลยนะ มีหลายสิ่งหลายอย่าง คือบักอันนี้เลยพี่น้อง Ik heb al 50 liter naar de dochter gegeven. เห็นไหม พามาชมจ้ะพี่น้องจ๋า แปลกๆ โอ้ย อันนี้กินได้ Het water is zo hoog en zo dik. Het is wel een heel อันนี้มีเม็ดขายนำเด้อพี่น้องเด้อ บ่ฮู้เพิ่นขายเท่าใด En als dat Slovenië beest, dat is de soorten die van de oostkust krijgen. Oost. อันนี้เหมือนรูปหัวใจเลย Die zijn hier beter geschikt voor het klimaat van hier. พี่น้องจ๋า เห็นไหม เหมือนรูปหัวใจเลย Dat zijn over het algemeen vroegtomaten, die kunnen het er goed tegen. พี่น้อง มีบักพริกฝรั่ง อันนี้ลูกฟักแม้วพี่น้อง เหมือนไปไล่ไปที่ปีที่แล้วมาไม่รู้จัก ปีนี้มารู้จักแล้วจ้ะว่ามันคือลูกฟักแม้วนะ นี่ บักพริกพี่น้องจ๋า มีหลายสีหลายแบบ ทำมาเบิ่งทุกปีเลยจ้ะ Ik zal zeggen wat dat is, hè. Die heet Picante Amazetti. En Mazzetti is de familie die dat hier gekweekt is. Die woont in het zuiden van Calabrië. Dus helemaal in de สีเหลืองนี่สวย En dat was aanvankelijk een tabasco-kwekerij. Maar die tabasco's die zitten allemaal aan een andere. มีหน่วยยาวๆ พร้อมพี่น้อง Met tabasco's, maar โอ้ย มีลูกยาวด้วย เห็นไหม เห็นไหม เคยเห็นบ่ เอามาปลูกเด้อ เอามาปลูกเด้อพี่น้อง Ik ben er al 25, bijna 30 jaar mee bezig. นี่พี่น้องจ๋า Schitterend, hè? มีเขียวๆ ด้วย Dan kun je er wel een beetje van. Ja, schitterend. Ik moet dikwijls lachen, hè. Mensen, dat doet toch goed aan het hart, hè? Dat สวย มีเขียว มีเหลือง แล้วบักพริกบ้านเพิ่นก็มีบักพริกหลายกว่าบ้านเฮา หลายแนวเนาะ เบิ่ง มีจักแนว มีลูกกลมๆ ด้วยนะ นี่พี่น้อง โอ้ยพี่น้องดู มันเป็นส้วมพี่น้องจ๋า Wel zo in half februari. Want hier heb ik geen taart. Er zijn สวยว่ะพี่น้อง เป็นส้วมๆ เนาะ Er zijn al kemels die in augustus beginnen zaaien. Ja. Dan moeten die planten de hele winter onder kunstlicht staan. Zeg, waar zet jij dat dan als zaai? พามาเบิ่งพี่น้อง พริกยาวก็มี เห็นบ่ นี่พี่น้อง มันอยู่ทั้งต้นเลย เป็นจังซี่ เห็นบ่ เนี่ยทั้งต้นนะจ๊ะ ซื้อไปปลูกได้นะ นี่ก็มี เห็นบ่ บักพริกฝรั่ง สวยเนาะพี่น้องเนาะ พามาเบิ่งจ้ะ บ่ทันได้พาไปเบิ่งบักอันนั้นเลย นี่บักพริกสีม่วงๆ มีต้นกล้วยขายพร้อม พี่น้องได้ย่างมาแถวนี้จะเป็นที่เขาขายของกินกันนะพี่น้อง ปุ้มปุ้น โอ้ย มีหลายแบบมากเลย เห็นไหม สวยมาทุกปี แต่ปีนี้ไม่เห็นมีพาเหรดน้องห่านนะ นี่เห็นบ่จ้ะ สวยดีเนาะ นี่พี่น้อง อันนี้ของซิแม่นบักพริกหยวก สวยดีอ่ะ เป็นซุม เป็นซุมแบบนี้น่ารักจังเลย ดูสิ สวยบ่ อันนี้ก็เป็นแตงกวา อันนี้ก็เป็นแอปเปิ้ลน้อยนะพี่น้อง หน่วยน้อย หน่วยน้อย เป็นตาฮัก อันนี้เขาแบ่งเขาขาย 2 ยูโร อันนี้อร่อยพี่น้องจ๋า เขากินอะไรกันนะ เขา Hey, dat is dus een keer het oude stad was. Zat ze? Nee, dat was แซ่บบ่ นางงามกินตลอด นางงามกินตลอดเลยค่ะ นางงามพักกินตลอดเลยค่ะ คนก็หลายพี่น้อง อันนี้ก็คือทีมงานเขามั้งเนี่ย เป็นทีมงานก็เต็มไปหมด โอ้ สิแต่ละคน อันนี้ก็คงเป็นไวน์ ไวน์ที่ทำจาก โอ้ ตรงนั้นเขาจัดเป็นกระเช้าพี่น้องจ๋า เดี๋ยวเข้าไปดูใกล้ๆ กันเนาะ มันเดินไปไม่ได้ คนเต็มแล้วพี่น้อง เริ่มเต็มแล้วเนี่ย ต้องรีบมาแต่เช้านะ ถ้าไม่งั้นคนเต็ม ในงานจะซื้อเหล้าไวน์บ่ ไวน์จากลิกเกอร์ ลิกเกอร์ different ไหม จากฟักทองเนี่ยพี่น้อง อันนี้เบียร์จากฟักทอง โอ้ย เฮ็ดซุแนวอร่อย It's 8 euro and 50 cents, please. สวย ดูสิเขาจัด Oh, yes. พี่น้องเบิ่งเขาจัดสวยๆ เห็นบ่ ดูสิ มีห้อยตรงนี้ด้วย That's already 10. สวยเนาะ สวยแปลกๆ เนาะ Thank you very much. นี่เขาจัด Have a nice day. Hi. Zo'n bakje en dan nog vijf van die kleine. อันนี้สวยจังเลยพี่น้อง ดูสิ Een mandje even doen. Ja, ja. Dan mag u ze zelf uitkiezen. แปลกดีพี่น้องจ๋า ดูสิ สวยดีเนาะ Ja? Deze? Ja. หลายๆ น่ารักแฮง Wilt u het hier nog even laten staan? Ja. นี่พี่น้อง แปลกๆ อะไรอ่ะ No, that one, nice. Take that one with the eye, look like the eye, yes. Maar dat is vervoer. พี่น้อง อันนี้ cucumber นะ อันนี้เป็นสีแปลกมากเลยพี่น้องจ๋า ดูสิ เห็นไหม เขาบอกว่ามันเป็นอันนั้นเด้อพี่น้องเด้อ อะไรนะ แตงกวาเนี่ยพี่น้อง คิดบ่ออก คิดบ่ออกพี่น้องจ๋า พามาเบิ่ง โอเค thank you ค่ะ นางงามเก็บไปไว้คืนค่ะ เอามาเบิ่งพี่น้อง อันนี้ ตัวนี้กินได้ มีลูกน้ำเต้าพี่น้องจ๋า ลูกละ 200 บาท น้ำเต้าเด้อพี่น้องเด้อ เอามาดูสวยๆ และนั่นไว้ตกแต่งพี่น้องจ๋า นี่เห็นไหม ตกแต่ง นี่ ก็ทาหน้าทาตามัน อันนี้กินได้นะเนี่ย สีเหลืองๆ เนี่ย ขาวๆ ฮะ โอ้ เด็กน้อย เด็กน้อยเฮ็ดอัน เขียนหน้าเขียนตา อันนี้คือตา 3 เหรียญ 3 เหรียญ น่ารักดิพี่น้อง คนเริ่มหลายแล้วพี่น้องเอ้ย ดูสิ เขามีลูกโป่ง ลูกโป่งติดมือเขาด้วยนะ เขากลัวเขาจะหลงกันหรือเปล่าพี่น้องจ๋า Dat is ook alle jaren. Elk jaar. Elk jaar dat je. Elk jaar. Elk jaar. ผู้ชายบอกว่า Op den duur kennen we elkaar, hè? ย่า จำได้ บอกว่าจำได้ทุกปีเลยพี่น้องจ๋า เห็นไหม อันนี้ทำมาจากอะไรนะ ผู้ชายถ่ายรูปข่อยบอกว่าไม่นะ ก็รอๆ น่ารักพี่น้อง อันนี้ก็จะเป็นเบคอนนะพี่น้อง เป็นเบคอน พี่น้อง มันจะเป็นตาแซ่บแท้อาหารนี่ อาหารเป็นตาแซ่บแฮงพี่น้องจ๋า ฮะ Siempre wasabi. วาซาบิ Dressing. Saus. วาซาบิพี่น้อง เอา ว่ากันไป ฮัลโหล Hoi. ไฮ พี่น้อง อันนี้ก็คือลวก ขนมลวกนะ กาลิก พี่น้องจ๋า อันกระเทียม กระเทียมใหญ่บ่ พี่น้อง ห้อยเต็มไปหมดเลยพี่น้องจ๋า ดูสิ นี่ พิมพ์เทสสิ อร่อยไหมอะ เผ็ดไหม มันเผ็ดเนาะ นี่พี่น้อง เขาห้อยไปเต็มเลยพี่น้อง Hallo. Heb je er geen gevonden? พี่น้อง เขาอันนั้นได้นี่นะ อิหยังก็ เขาเอาไปอบแล้ว เขาไปอบ คือจั่งบ้านเฮาสิเอาไปห้อยไว้นะ มันหยังก็ตามครัวให้ควันมันขึ้นพี่น้อง มันจะได้ไม่เสียง่ายนะ แต่นี่เขาอบแล้ว มันก็เลยเป็นสีเหลืองๆ สวยๆ แบบนี้พี่น้อง เยอะเชียว Dat is van de deze. En die heel ของเขาใหญ่เนาะ ศรีสะเกษบ้านเฮาสู้เขาได้บ่ อันนี้พ่อใหญ่เราขายอัน โอ้ย หอม แพนเค้กเฮ็ดมาจากอิหยังเกาะ แพนเค้ก It's like a pancake but made in the oven. แพนเค้ก from the oven. This you can taste. แพนเทสค่ะ นางงามเทสตลอดเลย แซ่บบ่ Lekker. Lekker เหรอ Dank u. ขอลองชิมดูแพนเค้กเนาะ ขอลองชิมแพนเค้ก อร่อยค่ะ อร่อย แต่ว่าหนักไปหน่อยนะ อาจจะอ้วนได้ อันนี้เขาขายชีสพี่น้อง โอ้ย อาทิตย์หน้าจะมีการพายเรือพี่น้องจ๋า นี่เห็นไหม ปุ้น พี่น้องนี่สวยบ่ สวยนะเนี่ย สีชมพูนี่เคยเห็นไหม มีหลายสีให้เลือกให้ชมพี่น้อง ประเทศเบลเยียมเนาะ บรรยากาศ เห็นบ่จ๊ะ นะ มันก็มีแบบนี้ที่กินได้ อันนี้ก็เป็นสีเขียวนะ สีขาวพี่น้อง ไม่แพงนะเนี่ย พี่น้องเบิ่งเด้อจ้ะ นี่สีสวยมากเลย อึ๊บ อย่าไหลลงมาเด้อ นี่สวยแปลกๆ พี่น้องจ๋า นี่ดูสิ พี่น้อง หน่วยแปลกหน่วยใหญ่ดีเนาะ พามาเบิ่งหน่วยน้อยกันเด้อ เดี๋ยวหน่วยใหญ่ไปเบิ่งนำหลังพี่น้องจ๋า โอ้ สวย เหมือนที่เราไปเห็นที่ร้านเลยพี่น้องจ๋านะ สวยป่ะพี่น้อง เห็นป่ะ 10 ยูโร สี่หน่วย 10 เหรียญพี่น้อง ตรงนี้แปลกดีอะ สวยไหมพี่น้อง สวยไหม ปลกดีเนาะ คนย่างไปย่างมา อันนี้มีคนมาขายผลไม้พร้อมพี่น้องจ๋า เอ้ย ผัก อันนี้ผักอะไรเนี่ยวิม อันนี้ผักอะไร กุน เหมือนกับอะไรนะ เหมือนกับคะน้าแต่มันหัวหยองเนี่ยพี่น้อง กุน อ๋อ เหมือนผักกาดแต่มันเขียวพี่น้อง ใกล้ๆ นี่ เคยเห็นบ่ เคยเห็นอยู่สวนแต่บ่รู้จักมันหยัง กรุนโค พี่น้อง หน่วยแดงๆ นี่ สวยอีหลีเนาะ เห็นบ่ ลูกใหญ่มากเลยนะ พี่น้อง มีหม่องให้เด็กน้อยเล่นนำ ดีมากเลยนะ อากาศดีมากเลยวันนี้ อากาศสวยงามพี่น้องจ๋า เห็นไหม อย่างน้อยก็พากันกินซุปเล่นอะไรกัน ก็ว่ากันไปพี่น้องจ๋า พี่น้อง ตอนนี้มาตรงที่ที่เขาอะไรนะ ที่เขา บักอึใหญ่ของปีนี้ ไปเบิ่งว่าจะใหญ่เหมือนปีที่แล้วหรือเปล่าพี่น้องจ๋า ไปดูกันจ้า พี่น้องตื่นเต้นหลาย อุ้ย ลูกนี้ใหญ่มากเลยพี่น้อง พี่น้อง ตอนนี้ข่อยก็มายืนอยู่ตรงสถานที่ที่เขาจัดการแข่งขันชิงแชมป์ฟักทองใหญ่ประจำปี พี่น้องจ๋า เห็นไหม มีแต่ฟักทอง ฟักทองยักษ์บุกเบลเยียมพี่น้องจ๋า ลูกใหญ่ๆ ทั้งนั้น แต่เพิ่นบ่ชอบกินกันนะพี่น้องเนาะ เขาจะเอามาโชว์มากกว่า เพราะว่าจะมีรสชาติที่จืด โดยส่วนมากที่เขาจะกินเนี่ย เขาจะกินเป็นลูกที่เล็กๆ เรียกว่าบัตเตอร์ หรือว่าฟักทองเนยอะไรประมาณนั้นพี่น้องจ๋า แล้วก็ที่ดูเข้าไปใกล้ๆ ตรงนั้นนะพี่น้อง ที่เห็นจะมีฟักทองที่เป็นฟักทองของมิสเตอร์ดีริกที่ข่อยไปสัมภาษณ์แกถึงสวนแล้วนะพี่น้องเนาะ และแกก็มีข่าวดีมาฝากบอกว่าได้รับรางวัลที่ 3 ก็เรียกได้ว่าน่าภาคภูมิใจมากแล้วนะจ๊ะพี่น้องจ๋า โอ้ ใหญ่มากพี่น้องจ๋า ใหญ่โตมโหฬารมากเลย พี่น้อง หน่วยนี่คุ้นๆ แฮง นี่ๆๆๆ ลูกนี้ ลูกนี้ 110 กิโลพี่น้องจ๋า โอ้ย นัมเบอร์ 110 นะ อันนี้ก็จะที่ข่อยไปเห็นอยู่สวนเลยพี่น้อง นี่ครับ นี่ ใหญ่แฮง งาม พี่น้อง เห็นบ่ บักอึยักษ์พี่น้องจ๋า หน่วยใหญ่แฮง คนเขาไปนั่งได้ห้าคนพี่น้องจ๋า เคยเห็นบ่จ๊ะ ข่อยก็เพิ่งเคยเห็นเป็นครั้งแรก มันไม่ใช่ครั้งแรก เป็นครั้งที่สองของที่มาเบิ่งนะพี่น้องจ๋า มาทุกปีนะ พามาเบิ่งใหญ่ๆ แฮง แต่ว่าเขาบ่กินกันนะพี่น้อง เพราะมันจะมีรสชาติที่จืดนะพี่น้อง พี่น้อง บักอึยักษ์พี่น้องจ๋า ลูกโตมากเลย นี่ ข้างหลังข่อย สุดยอดเลย เป็นปีละครั้งของเมืองคาสเตเล ประเทศเบลเยียม ก็จะมีซุปบักอึกินพี่น้องจ๋า แล้วก็จะมีผลิตภัณฑ์จากบักอึเยอะแยะมากมาย ส่วนอย่างที่พาไปเดินดูมานะพี่น้องเนาะ คันมักคลิปนี้อย่าลืมกดไลค์กดติดตามพี่น้องจ๋า คันมักก็กดไลค์ คันมักก็กดไลค์ เดี๋ยวยังไงเจอกันคลิปหน้า ว่าจะพาไปเที่ยวไปดูอะไรนะพี่น้อง จะพาบักอึ พบจะมาตัดสินกันตอน 6 โมงเย็นพี่น้องนะ พวกเราคงจะกลับบ้านก่อนพี่น้องจ๋า แล้วรอดูในข่าวว่าจะเอาตัวไหนที่มันจะชนะพี่น้องจ๋า เนี่ย ที่ข่อยไปพ้ออยู่บ้านตอนเหนืออะไรนะ ที่ไปนะพี่น้อง ในสวนเลยพี่น้อง ไม่เจอกันแล้ว ไปแล้วจ้า บ๊ายบาย สวัสดีจ้า